ހެޔަންބޯ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން ބެލުންތެރިންނަށް ވަރަށް ހާއްސަ ކަންތައްތަކެއް އެބަ ގެނެސްދެން. އެގޮތުން މި އާއްމުންގެ ތެރެއިން އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުން އުފައްދާ ލަވަޔާ، މަދަހަޔާ، މިކަހަލަ ހަދިޔާތައް ހެޔަންބޯ މެދުވެރިކޮށް އަބަދުވެސް އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހަމަޔަށް އެބަ ދޫކޮށްލަން. ކުރިއަށް ވެސް މިއޮތީ މިފަދަ ހާއްސަ ވަގުތުކޮޅެއް. އަދި އަޅުމެން ހަމަ ގައިމުވެސް މިކަހަލަ ކަންކަން ތިބޭފުޅުން ހަމަޔަށް ގެނެސްދޭއިރު ވަރަށް ބޮޑަށް އެބަ މުޖްތަމަޢު ތެރޭގަ އެކަމަކަށް އެންމެ ބޭނުން ޖެހޭ ބައެއް ގިނަ ކަންތައްތަކާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަމާ ބެހޭ ކަންކަން ގެނެސްދެވޭތޯ. ހާއްސަ ގޮތެއްގަ ތަފާތު އެކި އެކި ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް އެކަންކަމަށް އިތުރަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ކުރެވޭ ބައެއް ކަހަލަ ކަންކަން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ގެނެސްދޭ. މިގޮތުން މި ވަގުތުކޮޅު ހާއްސަ މި ކޮށްލަނީ ހަމަ އެކަހަލަ ވަރަށް ހާއްސަ ވަގުތަކަށް. އަޅުމެން މި ލޯންޗްކޮށްލާ ވަރަށް ހާއްސަ ލަވައެއް އެހެންތޯ. މި ލޭ ހަދިޔާ ކުރުމަށް ނުވަތަ ލޭ އަޅާ ކުދިން ނުވަތަ އެ ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް މި އުފުއްލާ ބުރަޔާ މި ހުރިހާ ކަމަކަށް ބިނާކޮށް ތައްޔާރު ކުރެވިފާ ލަވައެއް މި. އަޅުމެންނާއެކު ބައްދަލުކޮށް އިސްލާމިކް ރިދަމްގެ ފަރާތުން ދިލްޝާން އަދި ލޭ އެޕްގެ ފަރާތުން އިޔާސް. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. މި ރިލީޒް ކުރަން އުޅޭ ލަވަޔަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ލޭ އެޕްގެ ވާހަކަ ފަށާނަން. ކިހިނެއް އުފެދިގެން އައި ހިޔާލެއްތޯ މި ލޭ އެޕްއަކީ؟ ލޭ އެޕަކީ އުފެދިގެން މިއައީ އަޅުގަނޑުމެންނަށް އެއްފަހަރާ މި އަޅުގަނޑުމެން ތެރޭގެ އެކްސްޕީރިއެންސް ކުރަން މި ޖެހުނީ އެއްފަހަރާ ދެބޭފުޅުންނަށް ލޭ ހޯދަން. ދެން އޭގަ ތެރެއިން އަނެއް އަޅުމެންނަސް މި ޖެހުނީ ހަމަ ވައިބާ ގްރޫޕްތަކުގަ ލިޔެގެން އެހެން ނޫނީ މި އަނެއް ލޭ ހަދިޔާ ކުރާ ޑޯނާސްގެ ލިސްޓެއް ނަގައިގެން ގުޅަން. ދެން އަޅުމެންނަސް މި ފާހަގަވީ އަޅުމެންނަށް މި ތަހައްމަލް ކުރަންޖެހޭ އުނދަގޫތައް ހަމަ މި ކުރާނެ ރައްޔިތުން ވެސް. ދެން އަޅުމެންގެ އެކްސްޕަޓީސް މި އިންނަނީ ޓެކްނޮލޮޖީ ސައިޑުން ވީމަ. ސޯ ވީ ޑިސައިޑެޑް އަސްލު އަނެއް މި ލޭ މި އެޕްލިކޭޝަނެއް ތައްޔާރު ކުރަން ފަސޭހައިން އެއްފަހަރާ މިހާރު އަނެއް މި ރިކުއެސްޓް ޖަހާލީމަ އެއްފަހަރާ ހުރިހާ ބޭފުޅުންނަށް ނޮޓިފިކޭޝަން ލިބޭ ކަހަލަ ގޮތަކަށް. އެގޮތުން ދެން ލޭ އެޕްގަ ހާއްސަ ތަންކޮޅަކީ އެޕްލިކޭޝަންގަ މި އަޅުމެން ރިކުއެސްޓެއް ޖަހާލާއިރަށް އެބަދޭ އެ ލޭ ޓައިޕް، ދަ ބްލަޑް ޓައިޕްގެ ހުރިހާ ބޭފުޅުންނަށް ނޮޓިފިކޭޝަން އެލިޖިބަލް ހުރިހާ ބޭފުޅުންނަށް. އެ މާނައަކީ އޯލްރެޑީ ލޭ ދީފައިނިއްޔާ އަނެއް ނޮޓިފިކޭޝަން ނުލިބޭނެ ބަޓް ރިކުއެސްޓްތައް ފެންނާނެ. އެހެންވެ ކުޑަ ސިކުންތުކޮޅެއްގެ ތެރޭ ގުޅުވާލަދޭން އަޅުމެން ތައްޔާރުކޮށްފައިން އެޕެއް. ތި ފާހަގަކޮށްލީ ވަރަށް ރަނގަޅު ކަމެއް. ޓެކްނޮލޮޖީ އެބަ ގުޅުވާދޭ ދެއްތޯ އެކި ކަހަލަގެ ހިދުމަތްތައް އަޅުމެންނަށް ވީހާވެސް ލުއިފަސޭހަކޮށް ގެނެސްދިނުމަށްޓަކާ. ދެން ލޭ ހޯދުމުގެ ވާހަކަ ދެންމެ ފާހަގަކުރިއިރުގަ އެކަހަލަ ކަމެއް ތަހައްމަލް ކުރަން ޖެހުނީމަ އެޕަކާ ހަމަޔަށް މި އާދެވުނީ. އަސްލު ކިހާވަރެއްގެ ދަތިކަމެއް އެބަ ހުރިތޯ ލޭ މިހާރުވެސް ހޯދުމުގަ؟ މީ ކިހާވަރެއްގެ މުހިއްމު ކަމެއް އަޅުމެން ދޭން ޖެހޭ ކަމެއްތޯ މި އާއްމު ފަރުދެއްގެ ހައިސިއްޔަތުން؟ އަޅުމެންނަށް މި ލޭ ފަށައިގެން އައިރުވެސް އަޅުމެންނަށް ފާހަގަކުރަނީ ޑޯނާސްގެ ގޮތުގަ ރެޖިސްޓާ ވެފަ ތިބި މީހުން ނޫނީ ޑޮނޭޓް ކުރަން ބޭނުންވާ މީހުން ތެރޭ އެވެއާނެސް އަސްލު ވަރަށް ދަށްކަމަށް. އަނެއް ވަރަށް މަދު އަސްލު އަޅުމެންނަށް މި ލިސްޓުތަކުގަސް މި ހުންނަ ޑޯނާސްގެ އަދަދު. އެހެންވެ އަޅުމެންނަށް ފާހަގަ މިވީ މި ލޭ ހޯދަން އުޅޭ ބޭފުޅެއް ވެއްޖިއްޔާ އެކި ގޮތްގޮތަކުން ހަމަ އެކި ހަމަ އާދޭސްތައް ކުރާ ތަންތަން ވެސް އެބަ ފެނޭ. އެހެންވެ ނުލިބި ވެސް އެބަ ދޭ. ބައެއް ފަހަރު ފުރާނަ ދާތަން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ. ލޭ ނުލިބިގެން އެހެން ނޫނީ ލޭގަ މިބުނީ ލިބުން ލަސްވެގެން. އެހެންވެ މި ހާލަތު، މި ކަންތައް މިކަހަލަ ހާލަތަކަށް ގޮއްސަ އޮތްތަން އަޅުމެންނަސް މި ފެނުނީ. ދެން މިހާރުސް އަނެއް އަޅުމެން މިހާރުސް އަޅުމެން ޓާގެޓަކީ މި އެޕަށް ޑޯނާސް އިތުރުކޮށް ބޮޑަށް އެވެއާކޮށްގެން ހަމަ ޑޯނާސް އިތުރުކުރުން. އަދި މި ކިހިނެއްތޯ ދެން ޑޯނާސް އެޕްގެ ރެޖިސްޓްރީ ކުރަން މި ޖެހެނީ؟ މިހާރު ވަރަށް ފަސޭހަކޮށް މި އިންނަނީ ހަމަ އެ އެޕްލިކޭޝަން މެދުވެރިކޮށް މި ގޫގަލްކޮށް އެހެން ނޫނީ، ގޫގަލް ސައިން އިން އެހެން ނޫނީ އެޕަލް ސައިން އިންއަކުން މި ޑޯނާސްގެ ގޮތުގަ ރެޖިސްޓާ ވެލެވޭ. އެކަމު ރިކުއެސްޓް ކުރާ ފަރާތުން ކޮންމެ ރެޖިސްޓާ ނުކޮށްވެސް ހަމަ އެޕްލިކޭޝަންގަ ހަމަ ޖަހާލައިގެން އެބަ މި ލޭ ޑޯނާސްއަށް ގުޅުވާލަދެވޭ އެބަ. ހަމަ އެހެންމަ މި ވަރަށް ފަސޭހަވެފަ މިހާރު މި މަސައްކަތް މިއޮތީ ދެއްތޯ؟ ލޭ ހަދިޔާ ކުރެވުމުގެ ކަންކަމާ ލޭ ހޯދެވުމުގެ ކަންކަން ވެސް ޑޯނަރުންނަށް ރީޗްވުމުގެ ކަންކަން ވެސް މިހާރު ހަމަ ގައިމުވެސް މި ލޭ އެޕްގެ ތެރެއިން ވަރަށް ފަސޭހަވެގެން ގޮސްފި ކަމަށް ގަބޫލުކުރަން. މި ދެން އިސްލާމިކް ރިދަމްއަކީ މި ފަހަކަށް އައިސް މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ކާމިޔާބު، މި ދިވެހިންގެ ތެރޭގަ ހަމަ ވަރަށް މަޝްހޫރުވި މި މަދަހަތަކެއް ލަވަތަކެއް އުފައްދާފަ. އަދި އާއްމު ގޮތެއްގަ މި ހުންނަނީ ދެން އިޖްތިމާޢީ އެކި އެކި މައްސަލަޔާ ނޫނީ ހަމަ ދިވެހިންނަށް އެންމެ ބޮޑަށް މި އޭރަކަށް އެންމެ ބޭނުންވާ ކަހަލަ މި މައުޟޫޢުތަކަށް ލަވަ މަދަހަ އުފައްދަވާފަ މި ހުންނަނީ. އިސްލާމިކް ރިދަމްއާ ގުޅިގެން މިކަހަލަ ކަމެއް ކުރައްވަން ނިންމެވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ވެސް ހަމަ މި ތި ވިދާޅުވި ގޮތަށް ހަމަ އިސްލާމިކް ރިދަމްގެ ކުރީގެ ހަމަ ހިސްޓްރީއަށް ބަލާލަން ވެސް ހަމަ އަޅުމެންނަށް ވެސް އަބަދުވެސް އެހީ ޖަމިއްޔާ ގުޅިގެން އަޅުމެން މި މަދަހަ މި ނެރެނީ، މި ލަވަ މި ނެރެނީ. ނެރޭއިރުގަސް އަނެއް އެހީ ޖަމިއްޔާއެއްކޮސް މަސައްކަތް ކުރާއިރުގަސް އިސްލާމިކް ރިދަމް ވެސް ވަރަށް ކްލޯސްކޮށް އެހީ ޖަމިއްޔާއެއްކޮސް މަސައްކަތް ކޮށްފަވޭ. ދެން އަޅުމެންނާ ވެސް ވަރަށް ރަނގަޅު ކަނެކްޝަނެއް އަބަދުވެސް އިނދޭ މި އަނެއް އިސްލާމިކް ރިދަމް. ދެން އެގޮތަށް ބަލާފަ މިހާތަނަށް މި އަނެއް މި ކުރީގަ އެންމެ ފަހުން މި ނެރުނު މަދަހަޔަށް ބަލާފަ އޭގެ އެކްސްޕީރިއެންސަށް ބަލާފަ ހިތަށް އެރި އެންމެ ރަނގަޅީ ހަމަ އިސްލާމިކް ރިދަމް ތްރޫކޮށްކަން މިކަހަލަގެ ކަމެއް ކުރަން. ދެން ހަމަ ދެން މި މަދަހަގެ ހުރިހާ މަސައްކަތެއް ފެށިގެން ހަމަ ލިރިކްސްއިން ފެށިގެން އަނެއް މި ޕްރޮޑަކްޝަންގެ މިހޭ ވީޑިއޯ ލޯންޗިންއާ ހަމަޔަށް ވެސް ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމަކާ އެއްކޮށް އިސްލާމިކް ރިދަމްގެ ވަރަށް ބޮޑު މަސައްކަތަކާ އެއްކޮށް އަޅުގަނޑުމެން މި ހިސާބަށް މި އާދެވުނީ. އިޔާޒް ވަރަށް ހަމަ ތަފްސީލުކޮށް ވިދާޅުވެދެއްވައިފި ކީއްވެގެން އިސްލާމިކް ރިދަމާ ގުޅިގެން މި ލަވަ ނެރެން ނިންމާފަ މިއޮތީ. ކިހާވަރަކަށް އާއްމުންނަށް މި ހޭލުންތެރިކަން ލިބިގެން ދާނެބާ ދިލްޝާން މި ލަވައިގެ މި ޒަރީއާއިން؟ ކުރިންވެސް ފާހަގަކުރިހެން މި ޝަހުސް ބުނިހެން ވަރަށް އާއްމުންގެ ތެރޭ ވަރަށް ބޮޑު މަގުބޫލުކަމެއް ހޯދާފަ މިވަނީ ތިބޭފުޅުންގެ މަސައްކަތުގަ. މިފަހަރު މި ނެރޭ ލަވައިން ކިހާވަރެއްގެ ހޭލުންތެރިކަމެއް އުފެއްދިދާނެތޯ އާއްމުންގެ މެދުގަ؟ އަނެއް ތި ވިދާޅުވިހެން އަސްލު އިސްލާމިކް ރިދަމް ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ ކަމެއް އެއީ. އެއްކަލަ އޭރަކު އިންނަ މުޖުތަމަޢެއްގަ އިންނަ މައްސަލަތައް ނޫނީ އެއްކަލަ ދިމާވާ އުނދަގޫތަކަށް ހައްލެއް ހޯދަދޭނެ ގޮތަކަށް އެއްކަލަ އިމޯޝަނަލީ އޭތި ސްޓޯރީއެއް ގޮތަށް ގެނެސްދެވޭތޯ. އެގޮތަށް ގެނައިމަ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ މީހުންނަށް އެއްކަލަ އޭގެން ޕޮޒިޓިވް އިމްޕެކްޓެއް އެބަ އާދޭ. ދެން އެކަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ އެއްކަލަ މަންމަ އެ މަދަހައިގެ ވެސް ވަރަށް ބައިވަރު އެއްކަހަލަ ޕޮޒިޓިވް ކޮމެންޓްސް ލިބުނު. އޭގެން ވަރަށް ގިނަ މީހުން އެއްކަލަ އިބުރަތް ހާސިލް ކުރާ ވާހަކަޔާ ވަރަށް ބައިވަރު އެކަހަލަ ރަނގަޅު ކަންކަން އަސްލު މުޖުތަމަޢު ތެރެއިން ފެނިގެން ދޭ. އެހެންވީމަ އަސްލު މި މުޖުތަމަޢަކީ އެކަހަލަ ބައިވަރު ރަނގަޅު ކަންކަން އަދިވެސް އޮންނަ ތަނެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ސާބިތުވެގެން ދޭ. ދެން އެގޮތުން މި ލޭ އެޕުން އަޅުގަނޑުމެންނަށް އެޕްރޯޗް ކޮށްގެން މި ޕްރޮޖެކްޓް މި ކުރަން ފެށީމަ އަސްލު އަނެއް އަޅުގަނޑުވެސް ބޭނުންވި އަނެއް ވަރަށް މި ވަރަށް ބޮޑު މައްސަލައެއްކަން މި މުޖުތަމަޢު ތެރޭގަ ލޭ ހޯދުމުގެ ކަންކަން. ދެން އިސްލާމިކް ރިދަމްގެ ފަރާތުން އެޕްރޯޗް ކުރީ މި އޯކޭޒް. އެއީ އަޅުގަނޑުމެންނާއެކު ހަމަ ވަރަށް މިކަހަލަ ޕްރޮޖެކްޓްތަކުގަ ވަރަށް ރަނގަޅު، ވަރަށް މި ހަމަ ފުރިހަމަ އަނެއް ޕްރޮޑަކްޝަނެއް ހަމަ ހަދާދީފަވާ ބައެއް ވީމަ އަޅުގަނޑުވެސް އަނެއް ހަމަ މި ޕްރޮޖެކްޓް ވެސް އޯކޭޒާ އެއްކޮށް މި ކުރިއަށް ގެންދިޔަ. ދެން ހަމަ އެބޭފުޅުންގެ ސްކްރިޕްޓާ މި ޝޫޓިންއާ ހުރިހާ ކަމެއް ހަމަ އެބޭފުޅުންގެ އަނެއް އެކްސްޕީރިއެންސާ އަނެއް އެ ހެލްޕާ އެއްކޮށް އަސްލު މި ކުރިއަށް ގެންދެވުނީ. ދެން މީގަ ވެސް މި ޕްރޮޖެކްޓުން ވެސް ފާހަގަވެގެން ދާނެ އަސްލު މީ ހަމަ މީގަ މި ލޭ އެޕުން ހަމައެކަނި މި ލޭ ހޯދަން މި އުނދަގޫވަނީ ހަމައެކަނި ތެލަސީމިއާ ކުދިންނަކަށް ވެސް ނޫން ހަގީގަތުގަ. ހަމަ މުޖުތަމަޢުގަ މި ދިމާވާ މި އަނެއް މިސާލަކަށް ބޮޑެތި އެކްސިޑެންޓްތައް ނޫނީ ބޮޑެތި ބަލިތައް ތަހައްމަލް ކުރާ މީހުންނަށްވެސް ހަމަ އަސްލު ވަރަށް އުނދަގޫ އަނެއް ސިޓުއޭޝަންއަކަށް އެބަދޭ ހަމަ ލޭ ނުލިބިގެން. ދެން ވަރަށް ގިނަ ފަހަރަށް އެއްކަލަ މި މީހުންނަށް އޮޅިވަޑައިގެންފަ އޮންނަ ކަމެއް ކަންނޭނގެ އެއްކަލަ މި އަސްލު ލޭ ލިބެޔޭ. އަދި ވަރަށް ބައެއް ކަހަލަ ގްރޫޕްތަކުން ހަމަ ވަރަށް ބައެއް ކަހަލަ ބްލަޑް ގްރޫޕްތަކުން ވަރަށް ފަސޭހައިން ލިބޭ ލޭތައް. އެކަމަ ހަމަ އަނެއް ޖެނެރަލްކޮށް ބުނަންޏާ ހަމަ އަނެއް ހުރިހާ ވައްތަރެއްގެ ހުރިހާ ޓައިޕެއްގެ ލޭވެސް ހަމަ ހޯދަން ހަމަ ވަރަށް އުނދަގޫވާ ކަމަށް އަޅުގަނޑުވެސް ފާހަގަކުރަން. ދެން މީގަ މި ޕްރޮޖެކްޓުގަ ހަމަ ބޮޑަށް ފޯކަސް ކޮށްލާފަ އިންނާނީ ވަކި ތެލަސީމިއާ ކުއްޖެއް ނޫނީ އެގޮތަށް ބަލިވެގެން އިންނަ ކުއްޖަކަށް ނޫން، ހަމަ ޖެނެރަލްކޮށް ލޭ ހޯދަން މި ދަރި ކުޑަ ކުއްޖަކު އޭނަގެ ބައްޕަޔަކު އަސްލު އަނެއް އެ ގޯތުރޫ ކުރާ ސިޓުއޭޝަން އަސްލު އެ އިމޯޝަންސާ އެއްކަލަ އެ އަނެއް ހާސްވުމާ މި ކަހަލަ ވަރަށް ބައިވަރު އަސްލު އިމޯޝަންސް. ދެން އަނެއް ނިމިގެން ދާއިރު މި އެ ކުއްޖާޔަށް ލޭ ލިބިގެން އަސްލު އަނެއް ބުނަންޏާ ހަމަ ފުރާނައެއް ސަލާމަތްވެގެން ދާ ކަހަލަ މި ގޮތަކަށް މި ސްޓޯރީ ގެނެސްދީފަ އިންނާނެ. އެއީ މި ޕްރޮޖެކްޓުގަ މައިގަނޑު ގޮތެއްގަ މި ފޯކަސް ކޮށްފަ އިންނާނެ ސްޓޯރީއަކީ. ތި ވިދާޅުވި ދެން ލަވައިގެ މި ވާހަކަ ބިނާވެފައި ގޮތް، ލަވައިގެ ނޫނީ ވީޑިއޯ ބިނާވެފައި ގޮތް. ދެން ލަވައެއްގަ މި އެންމެ އަސަރު ކުރުވާ އެކައްޗަކީ ޅެން. ދެން އެ ލަވައިގެ ރާގު އެ ކިޔުއްވާފަ އޮންނަ ގޮތް ވެސް. ކޮބާތޯ މި ލަވައިގެ މި މަސައްކަތް ކޮށްދެއްވި ފަރާތްތަކަކީ ޅެން އުފެއްދެވި ފަރާތް އަދި ވީޑިއޯ އިން ކޮން ބައެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ މި އަސްލު އަނެއް ބްލަޑް ޑޮނޭޝަން ކޭމްޕެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފުރަތަމައިނު މި ލޭ އެޕުން މިކަހަލަ ކަމެއް ކުރަން އަނެއް މި އެޕްރޯޗް ކުރީ. ދެން އެ ބޭފުޅުންގެ އިސްނެންގެވުމުން އަސްލު މި ޅެން ހެދުމާ މި އީސާ ޝަރީފްގެ ވަރަށް ފުރިހަމަ ޅެމެއް. ދެން ހަމަ ދެން އޭގެ ބާކީ ބައި ހުރަ ހަމަ މި އޯކޭޒާ އިސްލާމިކް ރިދަމްއާ ގުޅިގެން މި ކުރިއަށް ގެންދިޔަ. ދެން އަނެއް ކާސްޓިންއާ މި ހުރިހާ ކަމެއް ވެސް ހަމަ އިސްލާމިކް ރިދަމްއާ މި އޯކޭޒާ ހަމަ ދެބައި މީހުން އެއްބައިވެގެން ހަމަ މި ދެން ހުރި ކަންކަން ކުރިއަށް ގެންދިޔަ. މިހާ މި ބޮޑު މަސައްކަތެއް ނިންމާލެވޭނެ ހަގީގަތުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކީގަ. ދެން މި ދިލް ތި ފާހަގަ ކުރެއްވި ގޮތަށް މި 2008 ވަނަ އަހަރުން ފެށިގެން މި މަސައްކަތް ކުރައްވާ އިރުގަ ހަމަގައިމުވެސް ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމެއް މި ލިބިވަޑައިގެންފަ މިވަނީ. އަޅުގަނޑު ދެބޭފުޅުންނަށް ވެސް ހަމަ ވަކިން ދަންނަވާލާނަން މި ކޮބާތޯ ދެން މި ލަވައިގަ ހާއްސަ ގޮތެއްގެ އެހީތެރިކަން ލިބުނު ފަރާތްތަކަކީ އިޔާޒް. މިހާރު އަޅުމެން މި ލަވަ މި ނެރެނީ އެހީ ޖަމިއްޔާ އެއްކޮށް. ދެން ފާހަގަކުރަން އެހީ ޖަމިއްޔާއަކީ އަޅުމެންނަށް މި ޕްރޮޖެކްޓް ފެށުނީއްސުރެން ހަމަ އަޅުމެން ކުރާ ކޮންމެ މަސައްކަތެއްގެ ތެރޭގަ އެބޭފުޅުންގެ ފުރިހަމަ ސަޕޯޓް އެބަ ލިބިގެންދޭ. ދެން އޭގެ އިތުރުން ހަމަ މި ލަވަޔަށް ހަމަ ވަރަށް ހާއްސަކޮށް އަޅުމެންނަށް މި ވެލިގާ ހާޑްވެއާގެ ސަޕޯޓްވެސް ލިބިފައި އިނދޭ. އަދި އޭގެ އިތުރުން ހަމަ ބިޑް ކްލަބް އެމްވީ ކިޔާ މި ބިޑް ކްލަބް އިން ވެސް އަޅުމެންނަށް ވަރަށް ފުރިހަމަ ސަޕޯޓެއް ލިބިގެން ގޮއްސަ ވަނީ. ދެން އޭގެ އިތުރުން ހަމަ މި ލޭ އެޕްގެ ފަރާތުން ހަމަ ފާހަގަކޮށްލަން އިސްލާމިކް ރިދަމްއާ އޯކޭ ގުޅިގެން މި ނެރުނު މިވަރުގެ ޕްރޮޖެކްޓެއް އަޅުމެންނަށް ސަކްސެސްފުލީ މި ގެނެސްދިނީތީ މި އެބޭފުޅުންގެ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހަމަ ވިދާޅުވިހެން އަނެއް ވަރަށް ބައިވަރު އަސްލު ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތުން މި ޕްރޮޑަކްޝަންއެއް އަސްލު ނިންމާލެވެނީ. ދެން މީގަ އަޅުގަނޑަށް ހަމަ ފާހަގަވަނީ މި އޯކޭސް މީހުންގެ މި ވަރަށް ރަނގަޅަށް މީތި ގެންގޮސްދީފަ އިންނަނީ. އެ ޕްލޭން ކުރުމުން ފެށިގެން ގޮސް ޝޫޓިންއާ ހަމައަށް ގޮސް ޕްރޮޑަކްޝަންއާ ހަމައަށް އަދި ރިލީސް ކުރުމާ ހަމައަށް ވެސް ވަރަށް ފުރިހަމައަށް އަސްލު އެ ބޭފުޅުން މި ކަންތައްތައް ކޮށްފަ އިންނަނީ. ވަރަށް އޯގަނައިޒް، ވަރަށް ޕްލޭން. ދެން ހަމަ އޯކޭސްގެ ފަރާތުން ހަމަ އަޅުގަނޑު ހަމަ ހާއްސަކޮށް ފާހަގަކޮށްލާނަން ސާޖީ. ސާޖީ ހަމަ އެކީ އަނެއް މި ޕްރޮޖެކްޓުގަ ހަމަ އެއްކަލަ އަމިއްލަ ކަމެއް ގޮތަށް ދެކިގެން އޭތި ވަރަށް ލޯބިން އެކަން ކުރާ މީހެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. މި އަޅުގަނޑު އިންވޯލްވްވި މި ދެ އަނެއް މި ފަހުން އައިސް މި އިންވޯލްވްވި އެންމެ ދެ މަދަހައިގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވި އަސްލު ހަމަ އެއްކަލަ މި އަމިއްލަ އެއްޗެއް ގޮތަށް ބަލައިގެން އަސްލު އެ ކަންނޭނގެ އެހާ ފުރިހަމަ މި ވާ ހިސާބަކީ އަސްލު. ހަމަ ދޭގެ އިތުރުން އެހީ ޖަމިއްޔާގެ ފަރާތުން އަނެއް އިސްލާމިކް ރިދަމްއަށް ހަމަ ކެނޑިނޭޅި ލިބޭ އެހީގެ އިތުރުން އަދި ހަމަ ދޭތެރެއަކުން މި އަންނަ މި ބައެއް ޑޯނާސްތައް ހަމަ މިކަހަލަ ޕްރޮޖެކްޓެއް ފުރިހަމަ ކުރުމުގަ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭ. އެކަމަށް ޝުކުރު އަދާކޮށްލަން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އަދި ބޭނުންވާ އެއްކަމެއް އެބަ. އަޅުމެން މި މަސައްކަތުގަ ލޭ އެޕްގެ މި މަސައްކަތުގަ ވަރަށް ބޮޑަށް އަބަދު މި އެއްބާރުލުން ދޭ ފަރާތްތަކުން އެ އަޅުމެންގެ ސްޕޮންސަސް، އެޕް ސްޕޮންސަސް، އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ހެޕީ މާކެޓް، ހެޕީ މާކެޓަކީ ފެށުނީއްސުރެން އަޅުމެންނާ އެއްކޮށް މިކަމުގެ އެހީތެރިވުން ފޯރުކޮށްދޭ ފަރާތެއް. އަދި އެނުލާ އުރީދޫ، އަދި އެނުލާ އެމްޕީއެލް ވެސް ފާހަގަކޮށްލަން. ދެން ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ވެލިގާ ވެސް މި އަޅުމެންނަށް ފެށުނީއްސުރެން އަޅުމެން ކުރާ ކޮންމެ ކަމެއްގެ ހަމަ މި އެއްބާރުލުން ދެމުންދާ ފަރާތް. މި އަޅުގަނޑުވެސް އަނެއް ޝުކުރު އަދާކޮށްލަން ބޭނުން އަނެއް ހުސެން. އަނެއް އެއީ މި ފަހަކުން އައިސް މި މަދަހަތައް ލަވަތައް ހަމަ ރިކޯޑް ކޮށްދިނުމުގަ ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭ. ދެން އަދި ހާއްސަ ގޮތެއްގަ މީތި މި އަޑުއެހުންތެރިންނާ ހަމަޔަށް އެހާ ފުރިހަމަ ގެނެސްދޭ ޝިފާއު. ޝިފާއުގެ އަސްލު މި ހަމަ އެއްކަލަ ތަފާތު ހަމަ ޕްރޮޖެކްޓެއް މި އަނެއްކާވެސް ހަމަ އަނެއް އިމޯޝަނަލީ ހަމަ އޭތި ވަރަށް ބޮޑަށް މި އެ ބެލުންތެރިންނަށް އަޑުއެހުންތެރިންނަށް ހަމަ އެ އަނެއް ހިތާ ކުޅެލާ ކަހަލަ ހަމަ ރަނގަޅު މި މެލޮޑީއެއް އަސްލު. އެހެންވީމަ އެ ދެ ބޭފުޅުން ވެސް މި ހަމަ މި ފުރުސަތުގަ ޝުކުރު އަދާކޮށްލަން ބޭނުން. ދިލްޝާން، އިޔާޒް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވީތީވެ. އުއްމީދު ކުރަނީ މި ލޭ އެޕް މެދުވެރިކޮށް ހަމަ މި ލޭ ބޭނުންވާ ފަރާތްތަކާ ޑޯނަރުންނާ ހަމަ ގުޅުވާލެވޭނެ ކަމަށް. އަދި އިސްލާމިކް ރިދަމުން މި ކޮންމެ ފަހަރަކުވެސް ހަމަ މިފަދަ މަސައްކަތެއް ކުރައްވާފަ ހެޔަންބޯ މެދުވެރިކޮށް ބެލުންތެރިންނާ ހަމަޔަށް އެ މަސައްކަތް ގެނެސްދިނުމަށް އަޅުމެންނަށް ފުރުސަތު ދެއްވާތީ ވެސް ހަމަ ވަރަށް ހާއްސަ ޝުކުރިއްޔާ އިނގޭތޯ. އުއްމީދު ކުރަން ހަމަ ބެލުންތެރިންނަށް ކަމުދާނެ ލަވަޔަކަށް މި ލަވަ ވެސް ވާނެ ކަމަށް. އާދެ، އެހެންވީމަ މިހާ ހިސާބުން އަޅުމެން މި ލަވަ އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަ ދޫކޮށްލަމާ ދެއްތޯ؟ އާދެ. ނިމެންލާ މިނޭވާ ނަގާނީ ސިކުންތެއް، ދަމެއް ނޭނގި ވަކިވާ ޖެހޭ މީ ހަޔާތެއް. ކަމެއް ހެޔޮ ހިތުން ބުނެ ދިނަސް އެންމެ ތިއްކެއް، ނިމެންދާ ހަޔާތަށް އެއީ ޞަދަޤާތެއް. ލެޔަށް އެދި ސަލާމް މިއަދު އަނެކުން ޖަހާހެން، އެޔަށް މާދަމާ ހަމަ ތިމާ ރޯން ޖެހިދޭ. މިއަށް ވިސްނަމާ ހޭ އަޖުރު ބޮޑު އެހީއެއް، ހެވަށް އެދި ކުރަން މީ ރަނގަޅު ޞަދަޤާތެއް. ނިމެންލާ މިނޭވާ ނަގާނީ ސިކުންތެއް، ދަމެއް ނޭނގި ވަކިވާ ޖެހޭ މީ ހަޔާތެއް. ކަމެއް ހެޔޮ ހިތުން ބުނެ ދިނަސް އެންމެ ތިއްކެއް، ނިމެންދާ ހަޔާތަށް އެއީ ޞަދަޤާތެއް. އަންނަ ތަކުލީފު ދުރުކޮށް، މިހެން ދޭ އެހީތެރިކަމުން ލާށޭ ފަހިކޮށް. ތިހެން ނުތިބެ ގޮސް އަޅެ ދޭ ލޭ ތިކިންވެސް، އޮހޭ ކަރުނަ ފޮހެލުން އެވެސް ޞަދަޤާތެއް. ނިމެންލާ މިނޭވާ ނަގާނީ ސިކުންތެއް، ދަމެއް ނޭނގި ވަކިވާ ޖެހޭ މީ ޙަޔާތެއް. ހަމަހެޔޮ ހިތުން ބުނެ ދިނަސް އެންމެ ތިއްކެއް، ނިމެންދާ ޙަޔާތަށް އެއީ ޞަދަޤާތެއް. ނިމެންލާ މިނޭވާ ނަގާނީ ސިކުންތެއް، ދަމެއް ނޭނގި ވަކިވާ ޖެހޭ މީ ޙަޔާތެއް. ހަމަހެޔޮ ހިތުން ބުނެ ދިނަސް އެންމެ ތިއްކެއް، ނިމެންދާ ޙަޔާތަށް އެއީ ޞަދަޤާތެއް.